హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నాట్ వైద్యం. మమ్మల్ని ఎంతగానో ఆదరిస్తున్న మా ప్రేక్షకులకి, మా సబ్స్క్రైబర్స్కి మా హృదయపూర్వక ధన్యవాదాలు. మీరు ఎలాంటి సమస్యలతో బాధపడుతున్నా, ఎలాంటి వ్యాధులకు గురైనా మా కామెంట్ ద్వారా తెలియజేయండి. తప్పకుండా చక్కని చిట్కా అందిస్తాం. మీ సమస్య తీవ్రమైంది అయితే డాక్టర్ గారి కాంటాక్ట్ నెంబర్ 8328561975 లేదా 9703774744 కాల్ చేసి వారి యొక్క అమూల్యమైన సలహాలని, సూచనలు కూడా మీరు పొందవచ్చు. సో ఫ్రెండ్స్, ఈరోజు మనం చాలా మంది కూడా శ్లేష్మ దగ్గుతో బాధపడుతుంటారు. శ్లేష్మ దగ్గు అంటే దగ్గినప్పుడు నోట్లోకి నంజులాగా రావడం, పచ్చ కలర్లో ఉంటుంది. దాన్ని శ్లేష్మం అంటారు అన్నట్టు. ఇది ఎక్కువగా స్వీట్స్ తినే వాళ్ళలో కానివ్వండి, ఈ సమస్యలు ఎక్కువగా రావడం జరుగుతుంటుంది. చిన్నపిల్లల సమస్య అధికంగా, పెద్దవాళ్ళలో కూడా ఎక్కువగా ఉంటుంది. ఈ సమస్య వల్ల తరచుగా దగ్గు రావడం, ఈ దగ్గినప్పుడల్లా నోట్లోకి శ్లేష్మంలాగా రావడం, చాలా మంది కూడా ఇది అనుభవం ఉంటుంది. ఎంత దగ్గినా కూడా, ఎంత టానిక్లు తీసుకున్నా కూడా ఈ దగ్గు ద్వారా శ్లేష్మం అనేది బయటికి వెళ్ళిపోతూ ఉంటుంది. అయితే కొంతమందికి తీయడం కూడా, అంటే తీసి ఈ గొంతు నుండి బయటికి తీయడం కూడా చాలా మందికి ఇబ్బందికరంగా ఉంటుంది. కొంతమందికి రావచ్చు, కొంతమందికి నోటి దాకా వచ్చేసి మళ్ళీ మింగేస్తూ ఉంటారు. సో ఇలాంటి సందర్భాల్లో ఇప్పుడు చెప్పబోయే చిట్కా ఉపయోగించినట్లయితే ఈ కడుపులోని శ్లేష్మాన్ని కడుపులోనే మనము మాయం చేయవచ్చు. అంటే కరిగిపోయి డైరెక్ట్గా అదే మనకు మోషన్ ద్వారా బయటకు వెళ్ళిపోతూ ఉంటుంది. సో ఈ చర్య మనకు కావాల్సిందల్లా ఏంటి అని అంటే, ఈ దగ్గు రాకుండా, అదేవిధంగా ఈ శ్లేష్మం అనేది కడుపులో ఎక్కువ, ఈ శ్లేష్మం అనేది కడుపులో ఎక్కువగా ఉండడం వల్ల ఏమవుతుంది అని అంటే, ఆకలి కాకపోవడం, అజీర్ణం, మలబద్ధకం, జలుబు చేయడం, దగ్గు ఎక్కువగా రావడం, కడుపులో నొప్పి, మంట, ఇలాంటి అనేక రకాలైన సమస్యలు కూడా రావడం జరుగుతుంది. ఈ కడుపులోని శ్లేష్మాన్ని కనుక మనం తగ్గించడానికి చాలా చాలా సింపుల్ చిట్కా, అందరికీ అందుబాటులో ఉన్న చిట్కా అని చెప్తున్నాను. కానీ దాని యొక్క రిజల్ట్ చాలా ఎక్సలెంట్గా ఉంటుంది. ఓకే, సో దీనికి కావాల్సిందల్లా ఏంటి అని అంటే, మనకు ఒకటి లేదా 2 తమలపాకులు చేయాల్సిందల్లా, 1 నుండి 2 చెంచాల తమలపాకు రసాన్ని తీసుకోండి. 1 నుండి 2 చెంచాల టేబుల్ స్పూన్స్, మామూలుగా మనం చక్కెర వాడుతుంటాం కదా, ఆ టేబుల్ స్పూన్ అంతా 1 లేదా 2 చెంచాలంతా తమలపాకు రసాన్ని తీసుకోండి. తమలపాకు దంచి పిండి రసాన్ని తీసుకోండి. ఈ రసానికి సమానంగా తేనె కలపండి. ప్రతిరోజు ఉదయం పూట పరికడుపున కనుక తీసుకుంటూ ఉన్నట్లయితే, కేవలము 10 నుండి 15 రోజులు కనుక వరుసగా తీసుకున్నట్లయితే ఈ శ్లేష్మ దగ్గు అనేది పూర్తిగా తగ్గిపోవడం జరుగుతుంది. ఎలాంటి మందులు అవసరం లేదు, ఎలాంటి టానికులు కానివ్వండి, ఎలాంటి చేయాల్సిన అవసరం కూడా ఉండదు. ఈ చిట్కా అనేది ఒక కాఫ్ సిరప్ లాగా మీకు చాలా ఎక్సలెంట్గా పనిచేయడమే కాకుండా, మీకు గొంతును కూడా మంచి కంఠస్వరాన్ని చేయడం, కొంతమందికి గొంతులో ఇన్ఫెక్షన్ లాగా గరగర అని, గొంతంతా బరువుగా, ఏదో గొంతులో ఉన్నట్టుగా, మింగలేకపోతున్నట్టుగా అనిపిస్తూ ఉంటుంది. ఇలాంటి సమస్యలన్నింటినీ కూడా ఈ తమలపాకు రసమును తేనె కాంబినేషన్ అనేది చాలా చక్కగా తగ్గిస్తుంది. సో ఈ చిట్కా అనేది చాలా ఎక్సలెంట్గా పనిచేస్తుంది. మీరు ఇలాంటి సమస్యలతో ఎప్పుడో ఒకసారి ఖచ్చితంగా బాధపడుతూ ఉంటారు. ఇయర్లీ 1 or 2 కంపల్సరీ కూడా చాలా మంది ఇబ్బంది పడుతూ ఉంటారు. నోటి ద్వారా శ్లేష్మాన్ని తీసి ఉంచుతూ ఉంటారు రోడ్ల మీదనే. ఇలాంటి సందర్భాల్లో ఇది చాలా ఎక్సలెంట్గా పనిచేస్తుంది. సో ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్, ఒక షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మీ అమూల్యమైన సలహాలని, సూచనలు నాకు కామెంట్ ద్వారా తప్పకుండా తెలియజేయండి. థ్యాంక్ యూ.